มาเป็นมื้อเป็นปี เฒ่าแก่มามีแต่แนวอยากได้นี่บ่ ผู้เฒ่าเพิ่นว่า สวัสดีจ้า คลิปนี้นุ่นสิพาพี่น้องมาเบิ่ง ตกแลงตกค่ำมาหาแต่แนวสิเฮ็ดซั้นเด้ ได้เวลา 4 โมงแลงเฒ่าแก่โทรมาหา แม่เมย์ เธออยู่ไส เธอมาหาฉันอยู่นาได้บ่ ฉันสิสั่งงานเธอว่ามื้ออื่นเฮ็ดหยังแหน่ ว่าซั้น เฮาก็ฟ้าวไปว่าเฒ่าแก่สิสั่งงานอิหยังแหน่เนาะจ้า พอไปฮอดก็บอกว่าเธอหลกหม่องนั้นต่อเด้อ เฮ็ดหม่องนี้ต่อเด้อ มื้ออื่นหลกผักโหมเข้างานตี 4 เด้อ แค่ได้ยินคำว่าเข้างานตี 4 แค่นั้นล่ะพี่น้องเอ้ย อุทานในใจขึ้นมาทันที โอ้ พระเจ้าจอร์จ ข้อยสิได้เอิ้นขวัญเจ้าของเด้บัดทีนี้ อยู่มาเป็นปีๆ ลงงานตี 4 จักเทื่อนับเทื่อได้ นอกนั้นมีแต่เฮ็ดรายวันจ้า แต่ก็ขอบคุณเพิ่นคือเก่าล่ะจ้า พอสั่งงานเฮาเสร็จเรียบร้อยแล้วจั่งใดจั่งว่า แม่เมย์ เธอมาหลกต้นบักพริกเธอออกเบิดเด้อ เพราะว่าฉันสิโละนาท่งนี้ปลูกข้าวแล้วเด้ ต้นบักพริกเธอมันแก่แล้วก็เก่าแล้ว หลกออกให้เบิดเลยเด้อ เอาแล้วบัดนี้หางานให้ข้อยอีกแล้ว ได้เว้ากับพ่อบ้านว่าจั่งซั้นก็ไปเฮ็ดงานเธอก่อนเด้อ เดี๋ยวฉันสิมาหลกต้นบักพริกออกให้เพิ่น พ่อบ้านก็สิได้ไปปั่นดิน แล้วก็เฒ่าแก่เพิ่นสิหว่านในผัก นุ่นก็เลยได้มาหลกต้นบักพริกออก เก็บหมากบักพริกไว้ บ่เก็บก็บ่ได้จ้า เสียดาย นั่งเก็บนั่งหลกอยู่นี่ใช้เวลาเป็นชั่วโมงพู้นเด้จ้า ก็ได้บักพริกมาเติบน้อยหนึ่ง แล้วก็บักเขือเลนบ้านเฮาหน่วยน้อยๆ เอาไว้พอได้อยากได้กินต่อไปจ้า สิเอาถิ่มก็เสียดายหั้นนะ แฮ่งอายุมากขึ้นแฮ่งเสียดายของไปหน้า บ่ค่อยอยากถิ่มอิหยังเด้จ้า มาอยู่ไต้หวันแนวได้เพิ่มขึ้นอย่างหนึ่งก็คือประหยัดนี่ล่ะค่ะพี่น้อง ได้บักพริกถุงน้อยหนึ่ง ได้บักเขือถุงหนึ่ง และได้ย้อนบักเขือมาใส่อ่อมหนูจ้า คนไทยในต่างแดนเหตุผลหนึ่งที่เฮ็ดให้เขาประหยัดได้ก็คือสิ่งนี้ล่ะจ้า อันใดพอเก็บพอตุนได้ เฮาก็เก็บก็ตุนไปเนาะจ้า ไว้พ้อกันใหม่คลิปหน้าจ้า